이게 끝이야? 이런 미친. 뭔 소리야? 어디서 이렇게 울부짖는 소리가 들려? 아, 이런 데로 못 나가나? 어, 여기 있다. 자, 내 차 부르죠. 이게 아닌데. 자동차 갖고 와. 차가 좋아. I need the wheels. I need the wheels. Bring it here. 아, 저기 있네. 헤드샷. 빵. 이거 타면 어떻게 될까? 뒤에서 몰래 타볼까 이거? They won't see me coming in this. Not right away. 차 좀 그지 같다 근데. 차 너무 그지 같아. 아. 쟤를 오프스에 넣으면 등록이 되는 거군요. 그럼 전 부시겠습니다. 아, 4단계 하프는 언제 배우냐? 4단계 하프는 해가지고 차 끌고 다니고 싶다. 우리 원래 갈 길 가죠. 자네는 뭐 하는 사람이야? 나 보고 베이비래. 그리파 토큰? 요정이 힘드니? 요정이 헤헷거리냐? 귀엽게. 업그레이드 할 수 있나? 시원하게 하픈 업그레이드나 할까? 4단계 하품까지 업그레이드 하면은 범퍼 훅. 600원이나 필요해. 우선 나중에 좀 이따가 보자 이거. 우선은 스토리 진행을 조금 하죠. 내 차를 바꿔야 되거든요. 레전드 차가 DLC로 카르미네아 님이 등록하시면서 나온 게 있는데. 아이고 아이고 아이고. 뱅뱅뱅. This Jeep recognize you? Good chance you will. Yeah, well, but there are no friends. 이런데 올라갈 수 있나? 올라가네. 훌륭해. 어, 뭐야? 아, 올라가는 길이 따로 있나 봐요.
개 좋아해. 부비 그렇게 신났어, 요정아? 석궁 갖고 있네 얘는. 석, 석궁. 나 점바켓이야. Skilled Blackfinger, who's an acolyte to the Angel Combustion who beseeches you. Who's your driver? Does he have any knowledge of medicine? I fear not. Your pain must linger. I'm sorry, but he is a driver of otherworldly skills. Yes, you see. Why would I need a driver of otherworldly skills? Scrap my game. Please. Please, we aim to enter the Dead Barrens, and all my gear, it was destroyed. My Infidel scavengers, and we need to heal this machine. 얘 얼굴 왜 이러냐? Let us work here. Why with his saintly wheel hands and my black fingers, we will deliver to you a bona fide grease pit. Ah, praise be the prophet. Let him inside. 들여보내. 붕붕붕. 길 개좁네. 니가 왕이야? Of a car. You trust that little scrap monkey? 아, 얘 얼굴에다가 피어싱 한 거 꼬라지 마. 와. 얼마나 아플까 저거. Listen, we used to rule this stretch and now the warlord controls all. 필요할 때 저거 빼서 쏘는 거야, 뭐야? 화살촉이야? Scabrous killed I hear. Sawed him up in the head. But his terror outlives him. A proposition then. 개 아프겠다. I'll weaken their grip on these lands. You give us the use of your garage and tools. Boom! I thought you could, you'd have a deal. And then what? Gastown. Oh, one peep at the jaw will change your mind. What's the jaw? It's a gate you gotta pass to reach Gastown. Look for it yourself. In Dead Barrens Pass. 어, 눈 사시네. 광어네 약간. Yeah. You weaken the influence of that dead warlord. And we'll have a deal. 스피크 첨 어바웃 스나이퍼 라이플. 어, 스나이퍼 라이플. 드디어 스나이퍼 라이플을 얻는구나. 야. I have a deal with Jay. You build me that sniper rifle, then we head out. We have work to do. Praise me! 스나이퍼 라이플 만들어. I have it. I have it, Saint. Just help me find the requisite parts and some kind of a trigger mechanism. Oh, you want a trigger driver? Think we got some old gun junk in the cage. 이 엔진은 어떻게 여기다 들여다 놓은 거지? 트리거 미시즘. 아, 이 게임 뛰는 거 없어요? 아, 있네. 이게 뛰는 건가? 걔 똥개 훈련시켜 그냥 주면 되지. 이걸로 머리 쏘자. 뱅!
스나이퍼 라이플 카테고리. 어? 차에서 해? 스나이퍼 라이플을 차에다 달아? 오잉? 뭔 미친 꿈? 이건 뭐야? 타이어. 이건 뭐예요? 아, 100이네. 탑 스피드 20% 빨라진대. 잠깐만, 여기서 차를 다른 걸 고를 수 없나요? 여기서 차 다른 거 못 고르나요? 아, 나 전설로 차 받은 거 있는데. 아, 이거 차 DLC 받은 거 어떻게 바꾸지? DLC 받은 거 차 있는데 나. 이건 뭐야? 림. 아, 딜리버 데미지 애니미 그라인딩 인투 더 사이드, 옆에 붙으면은 그라인딩이 되면서 배슬이 터진다는데. 좋은데 이거? 모드 스파이크 메이크 닐리 임파시블 포 보더 투 랜드 온 더 백 파츠 오브 더 매그넘 오프스. 후드? 이거 림은 이건 좋겠다. 림은 좋아 보이는데. 이거 달자. 옆에 붙어가지고 빙글빙글 돌면은 옆차 부셔버리는 거거든요. 마 나가볼까? 좋아서 가자 요정. Time to put the sniper rifle to the test. I'm confident it will serve our purposes without fail. Better than a thorn. Less balance. Yes, my fingers were controlled. 아, 내가 뒤에 쓰는 거구나. 운전을 얘가 하고. 파이프로 이어가지고 스나를 만들어놨네. 대단해. 와, 요즘 스나보다 나은데? 가볼까? 아, 출발! 우후! 이 재미지. 아이씨. 그대로 잡고 끌고 가. 부샤바리. 크, 물리엔진 진짜 쩐다. 달리고 있던 그 속도로 그대로 뜯어버리네. 어, 표현 좋았어. 병신같은 미국차 좋나 좋네. 아, 표현 좋았어. 한글 표현력 10점 만점에 11점 드립니다. 나는 길로 절대 안 다니지. 마블은 이따 한 7시쯤에 할게요. 만점 넘어서 버그 각이야? 헬로. 어, 이거 림 이제 한번 써볼 수 있겠다. 이렇게 옆에 대고 있으면은 부서지는 거 아니야. 그지?
잘 가! 가, 내려가. 그렇지. 내려가, 내려가, 임마. 빵이야. 빵이야, 빵이야, 빵이야. 그렇지. 일로와, 일로와, 일로와. 감히 나한테서 도망을 쳐? 이리 안 와? 이리 안 와? 아, 차 겁나 빠르네. 아, 겁나 빨라. 아, 네, 안 가, 안 가. 이건 뭐야? 이건 뭐야? 안녕. 아, 너가 쏘는 거구나. 이제까지 너가 하는 거였어. 내려와, 이씨. 옆에 터렛이었네. 끊어버려. 옆에 터렛들이 있었어. 버리자. 도망쳐, 도망쳐, 도망쳐. 도망쳐, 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 도망쳐. 도망쳐, 도망쳐. 도망쳐, 도망쳐. 저 난리 났어. 안에 난리 났어. 후앙! 뽕! 야, 내려봐. 내려봐, 내려봐. 빠세, 빠, 빠세, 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 어, 빠세, 빠세. 해졌다. 퓨리 들어갔다. 아, 빠, 빠, 쭈, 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 아쭈. 이게 돼질. 왜 이렇게 자꾸 잡어? 어? 게이야? 남자끼리 왜 이래, 더럽게. 우리 요정이가 너무 놀랜다고? 요정이 이런 걸로 놀래지 않아. 아, 이거 스크랩 하는 게 하나 더 있는데? 어디 있을까? 여기 안에 사람 있다. 사람을 왜 이렇게 가둬놨어? 이게 이 게임이 발차기도 있어요? 아, 그래요? 아, 이 발차기가 있어? 몰랐죠. 여기고 여기 지금 안 타. 쿵짝 쿵짝 쿵짜작 쿵짝. 마블은 7시 조금 넘어서 할 거예요. 마블이 요즘 인기리에 상영 중이라 많은 분들이 기다리고 계시는 거 아는데, 게임 BJ로서 다른 게임들을 과시하고 그냥 보낼 수가 없어. 발차기가 뭐야? 야, 발차기 없잖아. 아이, 속았어. 아이씨. 아이, 발차기 없는 게임이었어. 아. 뭐야? 아!